하나야, 일로 와. 일로 와. 하나. 낯설어. 하나야, 어디가? 여기 와. 어유, 낯설어. 어이구. 하나야. 네. 좋은가 봐. 하나, 무서워. 얼른 와. 엄마 안 와. 빨리 와. 엄마 안 와. 아이고, 조그매라. 하나야, 낯설어? 응? 우리 하나가 낯이 설구나. 거기 앉아. 싫어. 하나, 어디가, 하나? 애들이 싫은가 봐. 하나, 둘이 와야 뛰어놀고 재밌게 놀 텐데 혼자 데려와가지고. 너는 뭐하니 여기서? 어? 나 여기서 발라당이야? 왜 그래? 왜 짖어? 왜? 로또랜다. 하나, 얼른 와. 여기 올라와. 여기 와. 하나. 엄마랑 가자 이제. 하나 여기 올라와. 더워. 얘가 좀 커. 애기가 커서 겁나나 봐. 하나야, 낯설어. 어휴, 우리 하나가, 아이고, 아비쳐라. 가야 되겠다. 우리 하나가 가엾으라. 어이구, 스트레스 받아? 싫어, 여기가? 다른 애기들은 싫어? 다른 애기들은 싫어요. 아유, 엄마가 힘들어서 니네 두 마리는 못 데리고 와. 어느 하나만 데려왔더니 혼자는 안 노네. 어이구. 커피 엎질릴 뻔했어요. 거기 앉아. 하나, 거기 앉아. 먼저 번은 겨울에 왔나 가을에 왔나 잔디가 누렇더니 지금 이제 잔디가 파릇파릇하네. 여기 누렁이는 우리 하나가 좋아? 어? 하나 옆에 붙어 있으려 그래? 어? 이게 아무나 좋아해도 돼 이거? 어? 아이고 아이고 좋아. 우리 하나는 빙빙 도네. 적응을 못하네. 이제 하나야 싫어? 우리 저기 백화점 가자. 그러고 백화점 가서 한 바퀴 돌고 가자. 덥다, 가자.